ไม่ซ้ำกันเลยไหมเนี่ยอันนี้เล่นฮีโร่แบบมีเทเลเบทซ้ำกันตาเดียว Your turn to pick. เปลี่ยนไปเปลี่ยนมาเดี๋ยวโอเคครับดูหน้าดีไหมSeconds remaining. Five seconds remaining. Your turn to pick. Your turn to pick. I underpaced my damage.Seconds remaining. อยากเลือกเฟสต่อไปไม่อยากเลือกเฟสนี้เลยคือเห็นฮีโร่4ตัวมันก็ดีกว่า2ตัว ช่วงนี้เห็นน็อกเกอร์ใหม่ใจมาบ่อยเนี่ยEmber Spirit เหรอ Ember นี่ต้องแก้ด้วยตัวอะไรอ่ะตัวมีใบ Carry ตัวไหนมีใบ Prince เหรอ Sensor Sensor Carry ผมว่าเสียไป Your turn to pick Legion Commander อีกแล้วมาอีกแล้ว Legion Commander Your turn to pick ทิ้งมาเอาใบมาอัดอีกฝั่งว่า Dark Ranger มันจะไม่ค่อยเหมาะกับไอ้นี่เท่าไหร่Ember กับ Legion Commander จะโดนโผงเข้ามามากกว่าลิงคริงน่าจะดีกว่าแต่จริงๆ Dawn Ranger มันจะมีข้อดีตรงที่ลิงเคสมันไม่กันสกิล2ของเขาอะสกิลกัสคือลิงเคสมันยังกันใบจากออกคิดจักรน็อตDK will get wrecked I think Ember มันบัฟมาด้วยดิแต่นี้Certainly. Straight as an arrow. Where to? Indeed. 30 seconds to battle. Think. Close my nose.Yes. Yes. ดูข้างล่างหมดเลยโอ้โหนี่ไงซื้อลิเจนวิลล่า5ลิเจนอย่างเยอะนี่ไม่มีม่วงๆอ่ะเนี่ย I swear. The battle begins. เฮ้ยได้รูน3รูนเลยเนี่ยเดี๋ยวฟาสต์อีกฝั่งไม่อินเวทเฉยนั่นควิกเกอร์นั่นควิกเกอร์ YesThink goes my bones.
Yes. โอเคตัวตีไกลวิ่งนำไปแล้วฮะ Yes. โบยมันจะดีนายยากๆหน่อยเพราะว่า Certainly. มันใช้สกิล2ดีนายไม่ได้แล้วดาเมจก็น้อยน้อยดีนายลำบากA shot worthy of gold. Better to run than curse the road. I alight to battle. An arrow true. Fly true.พี่บอกให้มาวุ่นบ้างอะไรคือมาวุ่นครับมาฟิ้งเหรอครับมาวุ่นเยอะแล้วตอนนี้ดาเมจเรา60กว่าเลือกแซกผมก็เลยว่ามอฟฟิ้งมาวุ้นมอฟฟิ้งมันก็ดูคล้ายๆมาแล้วก็ดูตัวแบบเป็นวุ้นๆเหมือนกันโอ้แล้วก็คิวเลยบุ้มเบอร์None quicker. Better to run than cross the road. คือแบบไม่ต้องมาช่วยก็ได้เรื่องดีนาลัดช็อตเนี่ยผมจัดการโหคนเดียวมันโอเคอยู่แล้วอ่ะ
Yes. An arrow lights my way. Straight as an arrow. Yes. Your middle tower is under attack. Fight the way. Certainly. Your bottom tower is under attack. On target. Point the way. Your bottom tower is under attack. Straight as an arrow. Yes. Your bottom tower is under attack. The Hoven Lands. Dire structures are fortified. Radiant structures are fortified. Your bottom tower is under attack. Yes. Your bottom tower is under attack. Your bottom tower has fallen. Better to run than curse the road. Think through my bones. I'll see you burn. I'll be there, Simon. I'm around. Oh, feeling speed. Indeed. My arrow shall find its target. I alight to battle. Quick fire. Better to run than curse the road. Hunt down. I swear. Light my way. That's what you're doing. I'm on level 5. But Legion Commander is on level 2. True. Bye-bye.
where to. Your flesh is weak. The enemy's top tower has fallen. Yes. Point the way. Battalion of bones. I alight to battle. None quicker. A kingdom. Better to run than curse the road. Mine. Selfish. Straight as an arrow. เดี๋ยวไปฟังก่อนดีกว่าเอาขีดก่อนแล้วขึ้นBKBแล้วก็ขึ้นเป็นบัตรตอนIndeed. Yes. Battalion of bones. Radiant structures are fortified. Lie true. Yes. Immolation. Where to? แต่ถ้าออกเบลเมลอ๋อมาแก้ผมว่าผมใช้สถาบันเซอร์เทนเนอร์ออร์คิดมาเลเวลเลนส์ไม่ใช่ครับฟิร์ yes. grows hungrier the more it's has fallen. I swear. ทีนี้คือผมกับแล้วก็นายอยู่ติดกันด้วยเรา BKB มากันนี่ไม่ได้อยู่ดีเด็ดเดียวตายเบยYour top tower is under attack. ถ้าเป็นนัทเนี่ยเป็นนัทยังไม่มีแบตเตอร์ฟรีตอนนี้ถ้าเอมเบอร์ไปก็ลำบากโดนเบรมิลWait me. Double damage.
done quicker. โอ้โห I need to use my ultimate. Wait, wait, wait. Your top tower is under attack. Certainly. Radiant structures are fortified. Your middle tower is under attack. ขอบคุณครับผมคุณฟิวสำหรับ subscribe ครับสวัสดีครับThe enemy's bottom tower has fallen. Light my way. Yes. None quicker. Straight as an arrow.Get back, Ember coming, get back. I alight to battle. Yes. My เดี๋ยวตรงนี้น่าจะมีเซนทรีหลายผมเลยไม่เข้าถ้าเข้าได้ต้องได้ The enemy's top tower has fallen. Straight as an arrow. None quicker. Yes. Yes. ข้างล่างน่าจะไม่มีเซนทรีเดี๋ยวดูต้องมาเอาครีปด้วยครับ Light my way. บัวลงทางมีคนซ้อนอยู่ได้ไหมBetter to run than curse the road. Where to? เร็วผมเร็วกว่าเขาอ่ะกดเบรกเร็วไปแล้วนะแต่เลือดที่ได้มาจากอัลติเมทเสียไปก็ไม่เป็นไรเพราะมันเป็นเลือดจากอัลติเมทYes. Point the way. Now what are the sentry? Certainly. The ladder. None quicker. Indeed.
out, fish. Let's fly. Your top tower is under attack. Dire structures are fortified. Straight tornado. The enemy's bottom tower has fallen. I am light to battle. ชีวิตโดนออคิดระเบิดใส่หัวได้บัตรต่อแล้วยาโกโรชัน yes หนึ่งแล้วเกมนี้เฉียดหนักที่แบบเอาตัวรอดอีกสักหน่อยเพ่นก็ไม่น่าได้ Straight as an arrow Your top tower is under attack Yes I'm coming mid. Nullifier. I am light to battle. Yes. Better to run than curse the road. Yeah, mid better. For mid. Outlive me for the Hoven lands. Your top tower is under attack. Radiant structures are fortified. Your top tower is under attack. The enemy's middle tower has fallen. The enemy's middle barrier. Your bottom tower is under attack. We can still turn. Wait. Where am I?
ผีเจ้านอนไม่ด้องเกือบด้องแล้วถ้าเจ้านอนด้องก็คุ้มอยู่ได้ไปเท่าไหร่ได้ผมไป800เอมเบอร์อีกแล้วเอมเบอร์ได้คนเดียวเลยโอ้ยไฟโดนเดก้อนเสียชีวิตYour top tower is under attack. Dire structures are fortified. แต่ก็น่าไปได้ฟูรี่แล้วไม่รู้ว่ามีวอร์ตรงนี้หรือตรงนี้แต่คือเมื่อกี้เดินมาตัวนี้ปุ๊บเจอน็อตถอยดูดีมากจากเจ้าลิงเคนเนี่ยไม่ก็แมนตาน่าจะแมนตามากกว่าไม่โหดเดี๋ยวเจ้าน้าต้องมาเก็บเอ็นเชียนหรือไปบนนี่ผมไม่ได้อัพระยะตีมาด้วยผมอัพเป็นที่ดีเจนมาส่วนที่บ้านเดียวถ้าเลเวล25ได้ตี2แฉกอีกก็แบบเซนเน่ก็จะได้น่าแต่ว่าไม่รู้ว่าไอ้แฉกที่2นี่มันได้นี่หรือเปล่าได้ออฟเฟคหรือเปล่าLight my way. None quicker. Still the same spark. In my sights. ความหายอย่างเร็วOn target! Save him!
7-2-8โอ้โหอีกเกมสุดท้ายวันนี้ฝันดีฝันหวานเลยฝันเห็นหน้าโบนปั๊บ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 เกมนี้ต้องขอขอบคุณซัพพอร์ตที่ช่วยกดดีเจคอมเมนเดอร์สำให้ได้เกิดเลยฮะดีเจคอมเมนเดอร์นี่สยองเองนะไม่เล่นแล้วฮีโร่ตัวนี้ว่าผมฆ่าใครไปเท่าไหร่บ้างฆ่าลิเจไป7ฆ่าจักไป3ฆ่าเอเบอร์ไปอีก4ลิเจโดนหนักลิเจได้แบบ what the fuck เกมนี้ถือว่าเลือกมาถูกเลือกคลิ้งมาเจาะจงเฉพาะตัวเลยเอเบอร์สปิริตตัวนี้ระเบิดช่วงแรกเขามีเบดเมลให้ผมก็วันๆ นะแต่ว่าแบบเรามีอัลติเมทเลือดเราเยอะกว่าเขาเลือดเขาไม่ได้เยอะมากเราก็ตีทะลุเบดเมลเข้าไป